여러분 안녕하십니까. 오늘은 똑똑한 사주, 너무나 똑똑해도 탈이 난다, 이 사주를 세 번째 시간으로 강의 드리겠습니다. 사주가 그 유형별로 따지면 수십만 가지입니다. 그런데 똑똑한 사주를 봐서도 그 유형이 가지가지고 아주 많습니다. 어떤 사람은 굉장히 똑똑하면서 그야말로 그 융통성이 있게 돈도 잘 쓰고 활동도 왕성하면서 고집이 좀 세고 그런 사람이 있는가 하면은, 어떤 사람은 지나치게 내성적이면서 그 고집이 세고 자기가 잘났다 이런 생각으로 사는 사람이 있고, 어떤 사람은 말도 잘하고 그러면서도 그 내면 세계가 너무나도 그 자존심 고집이 세기 때문에 이 세상에서 내가 제일 잘나고 똑똑하고 많이 안다 이렇게 생각해서 그렇게 사는 사람이 그 많죠. 그래서 오늘 강의 드릴 내용은 연주가 정묘, 월주가 기묘, 계묘, 일주가 정사, 시주가 정미입니다. 이 사주는 봄에 정화로 태어났고 정사 일주 사주입니다. 정사는 그 뿌리가 아주 강한 뿌리죠. 정의 사는 제왕으로서 그야말로 천상천하 유화독존 사주입니다. 천상천하 유화독존이라는 건 이 세상에서 내가 가장 똑똑하다, 내가 가장 완벽하다 이런 사주죠. 그러면 완벽하고 똑똑하니까 사람은 좋죠. 남녀간에 이런 사주를 가지면 자기도 모르게 그 내면에서 자존심이 생기고 고집이 생겨서 자기 주장을 절대 철회하지 않습니다. 그렇기 때문에 일반 생활하면서도 빈틈이 하나도 없죠. 빈틈이 없어도 사람들이 좋아하면 그만인데 자기 주장을 끝까지 하기 때문에 많은 사람들이 싫어합니다. 그래서 인복이 없어요. 사람들이 싫어하니까 인복이 자연히 없었죠. 그렇기 때문에 자수성가해야 되는데, 이런 사람이 굉장히 내가 똑똑하다, 잘났다 이런 생각을 갖고 있기 때문에 다른 사람을 굉장히 무시합니다. 그래서 남녀간에 이런 사람이 결혼을 하면은 자기 고집을 굽히지 않으니까 절대로 고집을 양보하지 않기 때문에 배우자가 엄청 싫어합니다. 그래서 일찍 결혼한다 하면은 반드시 실패할 수 있다. 그래서 이런 사람을 이렇게 말합니다. 초혼은 실패한다. 왜 실패하느냐? 그 성격 때문에 그렇습니다. 절대 양보하지 않고 자기 주장을 끝까지 갖고 가기 때문에 마찰이 생기고 불화가 일어날 수밖에 없다는 거죠. 특히 이 사주는 남자 사주로 하면은 여자가 살면서 힘들고 마음이 아프고 몸이 아프고 정말 떠나고 싶고 도망가고 싶고 이러한 사주죠. 그러니까 결과적으로는 결혼을 했을지라도 참고 참다가 의견 충돌로 헤어지고 맙니다. 그래서 이런 사주를 와서 궁합을 본다면은, 여자 쪽에 와서 물어본다면은 저는 반대지요. 왜냐? 여자를 아프게 하고 힘들게 하고 도망가고 싶게 하고 그러는 사주를 누가 그걸 찬성합니까? 그런데 참한 여자를 만났다 이 남자가, 그럼에도 불구하고 너무 이기적이고 자기가 자기 주장을 계속 양보하지 않고 하기 때문에 아무리 착한 여자도 참다가 화가 나니까 결국 그러면 헤어집시다, 이혼하자 이런 얘기죠. 그래서 첫째는 이런 사주는 잘나고 똑똑한 건 틀림없지만, 아는 것도 많고 완벽한 건 틀림없지만, 사람이 완벽하면은 그 사람한테 이렇게 침투할 수가 없잖아요. 접근할 수가 없잖아요. 접근하고 침투를 하고 나를 좋아해야 되는데 너무나 완벽하니까 빈틈이 없으니까 어떻게 접근할 수가 없어요. 그래서 사람이 안 붙어. 사람이 안 따라. 그러니까 자연스럽게 인복이 없는 거죠. 그러면 인복이 없고 사람이 안 붙으니까 살기가 어렵잖아요. 그래서 이런 사람은 성공하기 어렵습니다. 만약에 어떻게 해서 회사든 공무원이든 취직을 했다. 이 사람들은 승진이 잘 안 됩니다. 왜냐하면 윗사람 비율을 안 맞추고 자기 마음대로 자기 주장대로 가기 때문에 윗사람들이 아주 싫어합니다. 그래서 승진 케이스가 와도
승진해서 밀리고 잘 안 됩니다. 그래서 살아가기가 힘들죠. 아마 이런 사람들은 고집이 세기 때문에 노력은 많이 합니다. 노력형이죠. 그러나 거기에서 본인이 그렇게 태어났을지라도 좀 양보하고 져주고 상대를 배려한다는 그런 마음을 많이 키운다면은 그나마 가정도 잘 지키면서 잘 살 수 있다 이렇게 보지요. 이런 사주가 직업으로 이것 조금 했다 저것 조금 했다 그러면은 결과적으로 살기 어렵죠. 저 밑바닥에 천민 생활을 하게 되지요. 그러나 악착같이 기술을 하나 획득한다거나 시험에서 합격을 한다거나 이러면은 꼭 직업으로서 그 연봉이 있기 때문에 살기는 살죠. 그러나 성격이 천상천하 유아독존이고 자기 주장을 끝까지 굽히지 않기 때문에 어디 가서든 마찰이 생기고 시비가 생기고 불협 화음이 생기기 때문에 좋은 사주가 아닙니다. 그래서 이런 사주라면은 반드시 그 자기의 성기를 고쳐서 살아야만이 성공할 수 있다. 이런 사주가 나한테 와서 상담한 사람들이 굉장히 성공한 사람이 많습니다. 자기의 그 내면 세계를 고쳐라. 또 이것이 나쁘다. 이렇게 얘기해 주기 때문에 본인이 인정하면서 또 객관적으로 여기 와서 그렇게 지적을 받았을 때 어떤 사람은 굉장히 고맙게 생각하고 그걸 잘 지킴으로써 성공할 수 있다. 성공해서 그 다음에 또 찾아오고 이렇습니다. 그래서 오늘 이 사주는 봄에 정화로 태어나서 정화가 아주 강해요. 힘이 강했기 때문에 성질도 있고 고집도 세고 자존심도 강하고 그렇기 때문에 누구 말을 안 들어. 그래서 양보하는 마음이 꼭 필요하고 배려하는 마음이 꼭 필요하다. 그렇지 않으면 인생 실패한다. 성공하지 못한다. 그렇습니다. 이와 같은 사주는 건강에도 지장이 많죠. 토가 하나 있고 수가 하나 있지만 개수는 그 화가 많기 때문에 이미 고갈되고 없는 수죠. 토도 마찬가지로 그 여름토에 미토가 화생토 해서 이미 타버리고 없는 토지요. 그렇기 때문에 이 불이 아주 왕성하기 때문에 건강도 아주 나쁩니다. 술 먹으면 그냥 일찍 죽습니다. 그래서 술, 담배는 절대 안 해야 되고 또 위장도 당연히 나쁘지요. 폐도 약하고 그렇기 때문에 술, 담배를 해서는 안 된다. 모든 것이 부족하면은 그걸 고치면 되고 보충하면 되는 거예요. 그래서 사주라는 것은 그것을 알고 있으면 그것을 고치면 된다. 그래서 사주는 고쳐서 살 수 있는 것이다. 이렇게 감히 말씀드리는 겁니다. 사주라는 것은 고쳐서 살 수 있다. 아셨죠? 자, 오늘은 그 똑똑해서 탈이 난다. 이런 제목으로 세 번째 시간으로 강의를 드렸습니다. 여러분 내일 또 좋은 유익하고 좋은 강의를 드리겠습니다. 감사합니다.